네. 숨 한번 쉬어보실게요. 더 크게 쉬어보실게요. 네, 알겠습니다. 데이식스의 키스터 라디오를 듣고 계십니다. 저는 데이식스의 영케이고요. 잘 안 들린다고요? 뭐라고요? 이거를 해보자는 얘기가 많아가지고. 야, 참 부끄럽네요. 요거를 진짜로 하신 분들은 어떨지. 저긴가요? 뭐라고요? 너무 웃깁니다. 참 웃긴 거 많은 것 같아요. 오케이. 야, 김유리님께서 제 장래희망은 데키라 작가님이에요. 그러니까 제가 대학 졸업하고 취업할 때까지 오래오래 해주세요. 정말 건강하게 잘 계속해서 열심히 해야겠네요. 이제 도리도리 했으니까 잼잼 해봐. 울 영현이. 잼잼은 이거인가요? 그리고 뭐가 있냐, 이게 이게 음? 6초가 지난 것 같다고. 아까 6초가 살짝 지났나요? 까비. 사실 안 세고 있었어요. 달이 엄청 밝다고 합니다. 그쵸. 딸기는 2월. 이거는 또 6월이 딸기 수확철이라 붙인 6월 보름달의 이름. 요거는 그쵸. 정확한 정보들은 아닐 수도 있겠죠. 아닐 수도 있어요. 저는 몰랐을 수도 있고, 될 수도 있고, 저럴 수도 있고, 그죠? 들어갑니다. 렛츠고. (2021년 6월 24일) 목요일 데이식스의 키스더 라디오 이제 마칠 시간입니다. 오늘도 루시 분들과 함께 또 즐거운 시간이었고 멋진 라이브를 들려주셔서 저는 귀호강하는 시간이었던 것 같습니다. 자, 그럼 오늘 끝곡으로 저희는 구와 숫자들의 오프닝 준비를 했고요. 지금까지 데이식스의 키스더 라디오, 저는 DJ 영케이였습니다. 오늘도 대나잇 하세요. 굿나잇. 그렇구만. 이제 또 티저 사진이 나오네요. 기분 좋게 봐주셨길 바랄게요. 어떨지 궁금하네요.